จากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำใต้ เหมือนฟ้าตังบนก่ำลัง ร่ำไห้ นะครับ ทุกท่านนะครับผม ป่าไม้ล้มหายเปปัง ตกเหียยามสุดคืนสุดวันหน้านำ บ่ยั้ง สวัสดีครับ คนแรกเข้ามาแล้วนะครับ คุณสิรินาถ บุญจักร สวัสดีครับ บ่มีเนิ่นจ๋า นะครับ นั่นเด้อ เข้ามาฟังซอ วันนี้ได้ฟังซอแล้ว วันนี้นะครับ ได้ฟังซอแน่นอนครับผม ไป ตันอย่างม่วนละ ได้ฟังแน่นอนครับ วันนี้ครับ ซอกับครูดน คนมักม่วนเจ้าเก่าเจ้าเดิม ครับผม มาเลยนะครับ ใผอยู่ตี้ไหนตังใดต๋อนนี้ ทักทายกั๋นเข้ามานะครับ แลงนี้ฝนตกไปของสักกำตังเจียงคำนี่นะ ใผอยู่ตี้ไหนนะครับ ทักทายกั๋นเข้ามา สวัสดีทุกท่าน ต๋อนนี้แปดท่านละ เฮาจะเริ่มซอกั๋นต๋อนตี้สักประมาณสัก 20 คนแล้วกั๋น ถ้าครบ 20 แล้วจะเริ่มซอละ ฝากกดไลค์กดแชร์ด้วยครับ ทุกท่านทุกคนนะครับ ติดต๋ามเพจครูดนนะครับ วันนี้มาติดต๋ามกั๋นนะครับเน้อ มาติดต๋ามกั๋นเรื่อยๆ นะครับผม ใผอยู่ตี้ไหนตังใดนะครับ ทักทายเอิ้นเอ่ยกั๋นเข้ามาครับ เฮาจะมาฉลองยอดวิว ซอน้ำท่วมครบล้านวิวนะครับวันนี้ สวัสดีครับ คุณวันเพ็ญ สวัสดีครับ Awesome สวัสดีนะครับผม อยู่ตี้ไหนครับ แม่เลี้ยงวันเพ็ญ เดี๋ยวรอ 20 คนปุ๊บ ซอทันทีครับ 11 คนแล้ว 12 คนแล้วครับ ต๋อนนี้ 12 คนละ รอผ่อครับ จะเถิงเนาะ ครูดนอยู่ไหนครับ ต๋อนนี้ ครูดนอยู่บ้านครับผม อยู่บ้านตี้บ้านเนี่ย ตี้ภูซางนะครับผม สวัสดีครับ ครูเกษดา ครูใบหม่อนนะครับ 16 คนแล้วครับ เอาละ ใก้เถิงแล้ว ใก้เถิงแล้ว พอครบ 16 เอ้ย พอครบ 20 คนปุ๊บ ซอทันทีนะครับ เสียงซอจะขึ้นเมื่อทุกคนติดต๋าม คนติดต๋ามครบ 20 คน 19 คนแล้วนะครับ มาแล้วครับ สวัสดีครับ ปู่หมี นักล่าแห่งลุ่มน้ำกวาญ เสียงชัดเจนดีกว่าครับต๋อนนี้ สุภาชัย พดุงสอนครับ สวัสดี ฝนตก แม่นตกครับ ตก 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 แต่เจ๊านะตก อยู่ตี้ไหนเนอะ ทักทายกั๋นมานะครับ ต๋อนนี้ทักทายกั๋นเบื้องต้นนะครับผม บ่เถิง 20 สักเตื้อว่า เอ้ย ลดลงไปหำมะ บ่เถิง 20 บ่ได้ซอเนอะ ฝากกดไลค์กดแชร์ด้วยนะครับผม ใผจะมอบรางวัลมาลัยน้ำใจ๋พร้อมเพย์มาเลยนะครับ กิ๋นข้าวแลงกับแก๋งป๋าครับ ครูใบหม่อนลอกิ๋นข้าวกับหยัง พะเยาครับผม สวัสดีปี้จินตนา จันทร์คำ จากพะเยานะครับ จำไว้ กูไม่ได้โง่นะครับ ติดตามครับ ขอบพระคุณครับ ครับผม สวัสดีครับ ชัยวัฒน์ครับผม ครับผม แล้วก็คุณ สวัสดีเจ้า อย่างนี้ จัสมินเนี่ย โน้ตเลยกะ นะครับ สวัสดีเจ้า ถ้าฟังอยู่นะครับ โอ้ ครบ 20 แล้ว ครับ ครบ 20 แล้วนะครับ โอเคครับผม เพราะฉะนั้นแล้วนะครับ ต๋ามกำขอตี้เรียกร้องกั๋นมานะครับ รอฟัง อ้าว ห้าว ป้อห้าว เตรียมห้าวแล้วกะ แน่นอน แน่นอนครับ โอเคครับ ต๋ามสัญญาครับ มาฟังซอกั๋นเลยนะครับ ณ เวลานี้เฮาจะเริ่มต้นตี้ซอล่องน่านม่วนๆ นัวๆ กั๋นนะครับเนาะ ใผอยู่ตี้ไหนตังใดเอิ้นกั๋นมา มาฟังซอเน่อ เสียงชัดเจนบ่ชัดเจนจะใดนะครับ เอิ้นเอ่ยกั๋นเข้ามานะจ๊ะ ทุกท่าน เอฟซี ทุกท่าน ต๋อนนี้ 40 คนแล้ว โอ้ ดีใจ๋ครับ จากอำเภอป่าแดดก็เข้ามาเนาะครับเนาะ สวัสดีทุกท่านนะครับผม มาฟังซอกั๋น ชัดเจนนะครับ โอเคเนาะ ลอน ลอนยามเมื่อฝนตกลง ก๋างป่าไม้ดำดง มันยังมาน้ำลาย น้องเฮย เพราะน้ำมันไหลต๋ามสายนาทีแห่งนั้น มันเป๋นเปลวฟองตี้บ่งามอะหยังแบบนี้ เพราะน้ำมาหลายก๋ายไปอย่างอี้ มันมานองเต็มตี้ ตี้ฟองว่าในวันนี้ ตึงบ่หื้อได้มองกั๋นแล้ว ได้ยินเสียงแปลก ว่าในวันนี้กราบไหว้สาสาร ปี้น้องคนฟังตี้มานั่งรอท่า ลำดับลำพันต้อยไปบ่จ๊า สิปังมาหาก้อยว่าฟังซอ ว่าในวันนี้เปิ้งใจ๋แต๊หนอ ป้อใหม่แพตอมาซอฮับต้อน หัวใจ๋เจ้ามอนบ่สะออนแตกมา สวัสดีนะครับ น้องหอมนวล กราบสวัสดีทุกท่านนั้นนา ตี้ได้เข้ามาฟังซอน้องลา ใผอยู่ตี้ไหนตางใดเจ้าข้า มาบอกน้องลาอย่าสักกำสองกำ ว่าในวันนี้ต่างมาฮู้จักกั๋น ใต้ในจังมันหนอนา เจ้าข้าบ่หื้อเสียเวลาในวันนี้แล้ว ลวดสวัสดีกับปี้น้องตังหลาย เป๋นใผตังใดมาฟังซอน้องลา ว่าแจ้หนาแม่สายเจ้าข้า เปิ้นก็เข้ามาฟังซอครูดน ว่าในวันนี้ตึงบ่ได้ถอยหน มาฟังซอครูดนในวันนี้เจ้า ว่าแหน่ย้องเป่าออกเล่าแม่นา อี่แม่พิมพรนี่เป๋นคนลำปาง เปิ้นมาแอ่วหากั๋นในวันนี้เจ้า ลวดมาฟังซอในวันนี้เล่า บ่มองหม่นเศร้าไปตี้ไหนตังใด ยังมาถูกอกก็ยังมาถูกใจ๋ วันว่าต๋ายเป๋นต๋ายจะฟังซอน้องลา บ่หื้อเสียเวลาในวันนี้แล้ว คุณกันจิพงษ์ก็เข้ามาหา ว่าอยู่ตางใดจาต้านเจ้า มาฟังครูดนก่ำลังบ่แก่บ่เฒ่า น้องหน่วยมาเป่าห้าวน้ำลั่นตังใน 60 ท่าน สวัสดีครับ น้องสาวหอมนวลเป๋นคนบ้านไก๋ มาหายังปี้จายว่าจะได้น้องลา บ่เสียเวลาในวันต๋อนนี้ ลวดกราบสวัสดีมิตรซอตังหลาย ว่าตึงหญิงตึงจายมานั่งรอท่า ขนานครูดนเจ้าป้ออานสอนมา สิปังมาหามาท่าฟังซอ พยาธิขี้ไข้ก็ยังเปิ้งบุญหมอ จัดเจื้อจังซอมารอ กั๋น ตี้นพรุษอันนี้ก็มาอย่างอี้ มันอะหยังมาดีปะกั๋นนั้นแล้ว ว่าอู้กั๋นแล้วบ่หื้อมีปัญหา แม่เลี้ยงจินตนาไปยังต้านเจ้า กับสุดารัตน์ยังบ่แก่บ่เฒ่า อันนี้หลังจะเป๋นเจ้าอยู่ตังบ้านเจดีย์ ภูมิปัญญานี่เจดีย์หื้อกั๋นนี่ ส่วนปี้กิตติพงษ์นี่ก็ยังดีหลี มันน่ะสั่งมาดีอยู่พะเยาน้ำถ้วน ยังมาม่วนในวันนี้แล้ว แม่เลี้ยงวันดีเปิ้นก็เข้ามาหา แหมคนนั้นกามหาทองอินทร์ป้อข้า ได้เข้ามาฟังตกไปลุนลา ว่าตั๋วน้องข้าว่าจะมาสอ มาสอคนเดียวก็กั๋วมันจะหมอง ว่าสัญญารับรองในวันนี้เจ้าม่วนกั๋นหมู่เฮาในคราวครั้งนี้ ลวดนมัสก๋านต้านพระครูนั้นนา ต้านเป๋นใบดีกาเนาะนายต้านเจ้า แม่เลี้ยงนาลีก็เข้ามาแล้วเล่า มีแหมคนนั้นหื้อว่าอันใด หลายคนอ่านบ่ตัน แม่เลี้ยงอุทุมพร แม่กงสายไหม เข้ามาผ่อปอใจ๋ในวันนี้เจ้า บ่เหงาในคราวครั้งนี้ ว่าสุดารัตน์แม่เลี้ยงมาฟังตวยกั๋น เกศนิภาคนงามในวันนี้เจ้า กับแม่เลี้ยงเกศสุดาตกไปนั้นเล่า ไก๋แต๊ปี้เจ้าเปิ้นเป๋นจาวละปูน แม่เลี้ยงปานีตึงมาได้จ้วยหนุน บ่ใจ้ว่าอยู่ละปูนแต่นนทบุรีใต้ ม่วนอกม่วนใจ๋ในวันนี้แล้ว ส่วนแม่เลี้ยงนกอันนั้นจะอยู่ตี้ไหน จินตนาอีนาอยู่เสริมงามปี้ข้า ปี้เก๋นฤมลป่าตาดเจ้าข้า ว่าจะได้กาเปิ้นก็เข้ามาฟัง แม่เลี้ยงอรวรรณแต่ตักนักนำ วนเลยครับแม่เลี้ยง แม่เลี้ยง ว่าจะได้ครับแม่เลี้ยงอรวรรณ จะตี้กา จะเปกา พ่อเพอยู่ลุ่มเน่อครับเน่อ เบอร์เน่อ ปันเต๊อะ ปันเต๊อะ อรวรรณเจ้าข้า แม่เลี้ยงจะได้ปันมาจั้งซอน้องน้อย ส่วนแม่เลี้ยงปานีเจ้าแม่หงขอซอย ว่าตั๋วปี้น้อยอยู่คนยวมแหมกำ ป้อเลี้ยงสมหมายนี่ก็ยังเหมือนกั๋น อยู่เมืองขอบเมืองงาม ว่าจะได้ดังอั้นมาฟังซอแหมกำมาในวันนี้แล้ว แม่เลี้ยงนกอยู่ในหมู่หนองงอมผาบ้าน ส่วนแม่เลี้ยงนกมาง่อมอกง่อมใจ๋ บ่าเดี่ยวอยู่ตังใดน้อตั๋วปี้ข้า ป้อเลี้ยงสมหมายว่าจะได้น้องลา ถ้ามีเวลาจะข้ามไปแอ่วเมืองลาว ว่านาบุญแปงมันจะหื้อนาขาว นาไปแอ่วใส่สาวอะหยังมาเปิงปอดใบ ดีอกดีใจ๋ตังใน นำ แม่เลี้ยงสุดารัตน์นะอยู่ตี้ไหนเจ้าข้า เปิ้นเป๋นคนเวียงสาเนาะนายต้านเจ้า วิชากรในวันนี้เล่า อยู่บ้านนาต่อเมืองน่านแหมกำ อ่านบ่ตันเน่อ สุมาเว้ย แม่เลี้ยงนกบ่าเดี่ยวเฮามาปะกั๋น หลังจากเกยหันว่าคู่โดนน้องลาว่าสันได้จะมาปะกั๋นครั้งนี้ เป๋นว่าแม่เลี้ยงนกบ่ได้มาบ้านเฮา ลวดมาตัดใจ๋เหมาเนาะนายเจ้าข้า ส่วนแม่เลี้ยงนาลี แม่อันซ้อนมา เปิ้นว่าจะใก้เถิงเวลา 12 เป๊ง ได้กะครับ ซ้อนแน่นอนครับ ว่าในวันนี้บ่กะบ่เก๋ณฑ์ บ่เสียลูกบ่เสียเอง มาเล่นตี้นี่มันได้หยังมาดี เกียงใสมอยมอย สวัสดีครับ ลุงมหาอยู่ตางใดนี่ ส่วนปี้ประภาครับ ปี้ประภาเนาะ ก็ได้เข้ามาจากสมุยต้านเจ้า ลำดับลำดาในวันนี้เล่า บ่มองมนเศร้านี้ก็แหมกำ คุณปี้ประภาก็อยู่ไก๋เหมือนกั๋น จากสมุยเมืองงา เป๋นก็ว่าอั้น มาได้มาฟังในวันนี้แล้ว จะเถิง 100 ครับวันนี้ ปะใส่กั๋นม่วนอกม่วนใจ๋ แสนตี้ม่วนในหัวใจ๋บ่น้อย มาฟังเสียงซอ โอ้ยละนอเสียงจ้อย ตั๋วน้องน้อยก้อยไข่ตวยไป หล่อนว่าใผถูกอกก็หล่อนว่าใผถูกใจ๋ จ้วยกดแชร์กระจาย คนเข้ามานี่ได้มาฟังของดีบ้านเฮานั้นแต๊ ส่วนว่าปี้อ้ายหนุ่มว่าอยู่ครุฑนั้นนา สวัสดีกั๋นกาแต๊นอต้านเจ้า ปี้อ้ายธนพงษ์เตจะนั้นเล่า บ่แก่บ่เฒ่าเปิ้นก็ได้เข้ามา ลวดนมัสก๋านต๋นเจ้านั้นนา ภิกขุสังฆาในวันนี้เจ้า บ่เงียบบ่เหงาในคราวครั้งนี้ ลวดกราบสวัสดีต้านตี้มาทีหลัง ได้มานั่งมาฟังเสียงซอน้องนา อันนี้เป๋นผู้ดนก็อ้างซ่อนมา มาซอทางปี้น้องกู้คน ว่าในวันนี้ตึงบ่ได้ถอยหน เป๋นว่าพายุฝนก็มานี้แล้วเจ้า เอยหนอ หมู่เฮาจะเป๋นจาใดไม่รู้ พายุยางิก่ำลังจะเข้ามาหา ว่าโอ๊ยอาลาน้ำขอจะไปท่วม อยู่ไหนก็บ่มัน เล่นไหนก็บ่ม่วน มันตึงบ่ควรจะมีฝนตกลง ว่าฝนตกหนักนี่ก็ยังบ่หน น้ำท่วมผู้คนเป๋นวุ่นวายบ่น้อย หัวใจ๋เจ้าหนอในวันนี้แล้ว เขตบางขุนเทียนนั้นมหาทองอินทร์ คนดีใจ๋งามบ่น้อย ส่วนแม่กัลยาเจ้าป้อหงขอซอย ว่าตั๋วปี้น้อยก้อยใค่กำวอน ว่าในวันนี้ตึงบ่ได้จ้องหอง ว่าใจ๋เจ้ามอนบ่สะออนแตกอา บ่เสียเวลาในวันครั้งนี้ แม่เลี้ยงเกศสุดาม่วนอกม่วนใจ๋ ก่อนจะว่าสันใดน้อนายแม่ข้า ส่วนป้อเลี้ยงตุ้มสุรศักดิ์ป้อข้า สิปังมาหาเปิ้นก็เข้ามาใจ๋ บ่าเดี่ยวน้ำเหนือมันจะล่องไปไก๋ เถิงตังเมืองใต้อยุธยา ว่าอั้นจะเข้ารังสิตแหมกำละโอยนอท่านไทย ว่าในวันนี้ยังมาดีใจ๋ หันปี้น้องญิงจายบ่ลืมฮอยแบบเบา เสียงจ้อยเสียงซอของโบราณมาเก่า อันนี้แล้วเจ้าแนวมาเล่าหื้อฟัง ว่าในวันนี้แต่ตักนักนำ ก้อยปากั๋นฟังเน่อนายเจ้าข้า แชร์กระจายไปกาในเวลานี้แล้ว กดไลก์กดแชร์คนมาผ่อหลายๆ ว่าเสียงซอน้อนายของเก่าของเกื้อ หลายผู้หลายคนตี้ได้มาหนุนเอื้อขอ จะไปเปื้อของบ้านหมู่เฮา ว่าในวันนี้ลวดมาตัดใจ๋เมา เปิ้นมาพร่ำกับเต้ามันออกเล่าน้ำดัน ได้มาฟังตวยกั๋นในวันครั้งนี้ ลวดสวัสดีแม่เลี้ยงจื้อแต๋ว เปิ้นจะเป๋นสาวแถวกับแม่เฮือนอยู่บ้าน แม่เลี้ยงแต๋วเหย เจ้าแม่สร้อยดอกปาน มาหาน้องนั้นเป๋นลูกบ่าวแหมกำ ว่าแม่เลี้ยงแต๋วบ้านจะอยู่ในกั๋น จั่งซอมาฟังน้อตั๋วแม่ข้า บ่หื้อเสียเวลาในวันต๋อนนี้ แม่เลี้ยงจินตนาก็ได้มาหากั๋น ส่วนปี้จารุวรรณเปิ้นอยู่สูงเม่น จะอู้ต๋ามลายก็จะหมายต๋ามเส้น บ่หื้อได้เว้นสูงเม่นแป๋ใจ๋ ขอบพระคุณอ้ายหนุ่มนักหลาย ได้กดแชร์ออกไปหื้อตั๋วน้องลา ขอบพระคุณแต๊กาในเวลาต๋อนนี้ อ่ะ ปรบมือ ขอบคุณนักๆ ตี้เข้ามาหากั๋น แม่มนคนงามบ้านเปิ้นอยู่ซอย 5 ขายครัวตี้แม่เฮียตลาดเจ้าข้า ถ้ามีเวลาจะไปหาสักกำ แม่เลี้ยงพลเหยว่าอย่างใดกั๋น ขอไปเป๋นลูกเป๋นหลานแม่พลซอย 5 บ่หื้อเสียเวลาอะหยังตังนั้น ว่าในวันนี้ดีใจ๋นักหนำ ดีแล้วๆ เน่อปี้น้องเจ้าข้า มาฟังกั๋น อาจ๋ารย์บุญ เดี๋ยวนะครับ ขออนุญาตนะครับเน่อ ขออภัยนะครับทุกท่าน ว่าในวันนี้ดีอกดี ลำดับลำดาต้อยมานี้เจ้า ก็มองคนเศร้าไปตี้ไหนตังใด ลำดับลำดาก้อยมาแก้ปันไข ว่าตึงญิงตึงจายได้เข้ามานี่ มันอะหยังมาดีในวันนี้แล้ว ให้อยู่ตังใดขอจ้วยได้ไขจ๋า ลำดับลำดาฟังสักหน่อย ว่าผมผู้ดนเจ้าบ่หงบ่ซอย จะได้มาอ่อยว่ากำจ้อยกำซอ ว่าในวันนี้ดีใจ๋แล้วหนอ คนมาฟังซอถึงร้อยคน แล้วเจ้ายังมาดีกับหมู่เฮาว่าหนอเจ้าปี้น้อง ถูกอกถูกใจ๋กดหัวใจ๋เต๊อะนา วันนี้เข้ามาหื้อเถิง 100 เน่อเจ้า สวัสดีครับคุณตู่นั้นเล่า ตั๋วน้องเนาเปิ้นจื้ออินตะเสนา สุมาเต๊อะครับ ปี้ตู่กั๋นเนาะ อยู่ปทุมธานีแต่ตักนักหนา เป๋นธรรมดาได้เข้ามานี่ มันอะหยังมาดีเกียงใสมอยมอย ขอบคุณครับ คุณลุงนะเปิ้นก็เป๋นเอฟซี มันอะหยังมาดีเหียบอดเหียใบ้ อาจ๋ารย์ขุนพันธ์ว่าลำปางต้านไห้ม่วนบอดม่วนใบ้ตี้ได้เข้ามาฟัง ส่วนปี้สนองพอพระนานาม คุณวิไลแหมจำแม่ฮ่องสอนว่าอั้นได้มาฟังตวยกั๋นในวันนี้แล้ว จะเถิง 100 บ่จ๊ะ ขอเอฟซีเข้ามาฟังตวยกั๋น เสียงซอม่วนงันของโบราณเก่าเกิน ลำดับลำดาเอาไว้สืบเจื้อของโบราณเก่าเกินนี้ก็แหมกำ ขอบคุณนักนักตี้มาฟังตวยกั๋น อ้ายเพชรแหมกำช่างเชื่อมว่าอั้น ขอบพระคุณงามงามมาปะกั๋นนะนี่แล ส่วนว่าปี้เล็กอันนี้เป๋นคนตี้ไหน อยู่สกลเนาะนาย แต่บ้านเกิดแป้แก้ว จะว่ากั๋นไป มันเป๋นน้ำแล้ว ใส่ผ่องแผ้วมานึ่งแก้วยองไฟ ส่วนแม่เลี้ยงจันทร์ศรีว่าตุงจ้างนักหลาย แม่แต๋วเนาะนาย นั่งอันได้มาฟังตวยกั๋นว่าในวันนี้แล้ว เสียงก็ชัดเจนทุก ได้ไปซอตวยกั๋นเจ้าข้า แม่อันซ้อนมาเวลาตี้มีงาน ส่วนแม่เลี้ยงลำเพิงคำประเสริฐนาแหนม อยู่ตี้ไหนแหมกำน้อนายเจ้าข้า ได้มาแสดงกำจ๋าในเวลานี้แล้ว คุณมานัทครับ สวัสดีครับ ว่าคุณมานัทอยู่ตี้ไหนต้านจ๋า ปี้น้อยเขากานครปฐมว่าอี้ ได้มาฟังกั๋น บ่ใจ้จะหลบหลีกลี้ แหมคนนี้อย่าน้องต้นกล้าเข้ามา ส่วนว่าอ้ายลุงพะเยานั้นนา ธัญพรกาก็เข้ามาดี มันอะหยังมาดีม่วนหนอต้านไทย อี่ปี้สาน้องมาถามหานั้นหนอ ว่าตั๋วจังซออยู่บ้านไหนเจ้า เป๋นคนผู้สร้างพะเยานั้นเล่า ตั๋วน้องเนาอยู่บ้านสถานห้วยไฟ อยู่อำเภอผู้สร้างก็ได้มาแก้ปันไข มันว่านายเหยนา ว่าเจ้าเหยเจ้า มาฟังหมู่เฮาเป๋นตี้ละเมาใจ๋แต๊ กดแชร์ทิมนะครับเน่อ ว่าบทบาทนี้มาฟังซอตวยกั๋น ครับ คุณประพันธ์ครับ คุณประพันธ์แหมกำในวันนี้เจ้า ลำเพิงมุงเมืองตกไปนั้นเล่า ส่วนปี้เจ้าน่ะอยู่ตี้ไหนตังใด น้องขวัญนี่อยู่แม่ทะเนาะ ลำเพิงนี่นักคนผู้สร้างเหมือนกั๋น อยู่บ้านอะหยังน้อตั๋วปี้ข้า มาแสดงกำจ๋าในเวลานี้แล สมเปิ้งแต๊หนอ ป้อไม่แวะต่อ ป้อแพ้เนื้อยนต์ ฟังกับครูดลว่าในค่ำคืนนี้ อู้เถิงทำงานต่างบ้านต่างจอง ตะวันแลงลงใค่หมองใจ๋บอดใบ้ กึ๊ดเติงหาบ้านลวดสีต๋าไห้ ยังมาอาลัยหัวใจ๋แหมกำ กึ๊ดหายามใดว่าใจ้ม่วนกั๋น ง่อมเหียสักกำ เนาะนางเจ้าข้า อาลัยแต๊ก๋า น้ำต๋าปอไหลย้อน ห้องกระจากบ้านไปเมินนานหลายปี๋ ย้อนได้ทำงานดีแต่ปิ๊กบ้านบ่ได้ อาศัยหาเงินความตุ๊กข์ยากไร้ มันตึงอยู่บ่ได้ยังบ้านจองเฮือน ย้อนว่าความตุ๊กข์มันก็มีในเหมือน เจ้าก็ต๋าแลเจือนอิดบอดอิดใบ้ จะเป๋นได้เดินตางไก๋ไปทำงานนั้นแล้ว เถิงปี๋ 67 น้ำสะมาหนองหลวง เจ้าก็จีขบวงยังอาลัยหาบ้าน อี่ป้ออี่แม่เจ้าก็ซอยดอกบ้าน เปิ้นอยู่ตี้บ้านจะเป๋นกั๋นอย่างใด เหมือนเอาหมากเป่ายัดในหัวอกหัวใจ๋ มากังกัดตังในอาลัยบ่น้อย อันนี้เป๋นก๋ำลังใจ๋รอคอยกั๋นไว้ ห้องอยู่ต่างประเทศแต่นักนักหนา ว่าเป๋นธรรมดาต้องไปต่างบ้าน ละลูกละเมียบ่ซอยดอกบ้าน ต้องไปทำงานญี่ปุ่นแหมกำ ห้องก็ไปเกาหลีแต่ตักนักนำ เป๋นวิบากกรรมจ๋ำเป๋นได้หาเงินได้ จ๋ำเป๋นออกไปจากเมืองไทยนั้นแล้ว ก็เปื้อครอบครัวหื้ออยู่สุขสำราญ ลองบ่มีตังค์ก็ไปหามาหื้อได้ ตรวจสวัสดีบอกกั๋นเอาไว้ ว่าบอกใจ๋เปิ้นก็ได้เข้ามา แม่เลี้ยงนวลชวี ผ่องพิญโญเจ้าข้า ปี้น้อยแหมกานารีกาก็ได้ เปิ้นเป๋นคนแม่สายได้เข้ามานี่แล้ว ทำงานไก๋บ้านว่าทำงานไก๋ตั๋ว เจ้าแม่น้ำแก่งหนัวยังจะอดหื้อได้ ทำงานไก๋เกินบ่ได้เพลิดเพลินเอาไว้ น้องหาบ่อนใบ้ป้อแม่สองคน ว่าในวันนี้ว่าได้ถอยหน มาฟังผู้ดลยังเมื่อสอง ยังมีอะไรหาเต็มที่นอลาตันจันทร์ แม่เลี้ยงบานเย็นไปอยู่นครศรี บ้านเปิ้นก็ดีอยู่พะเยาแก้วกว้าง ตุ๊กอกตุ๊กใจ๋ไปทำงานไก๋บ้าน ยังมาไก๋ล้างไข่ปิ๊กมาจอง ยามตะวันแลงยังมาฮ้องใจ๋ลำ อันนี้แล้วกาเนาะเฮานั้นนา เป๋นธรรมดาของปี้น้องจาวบ้าน ในวันนี้เจ้าก็สร้อยดอกบาน มาไถนาบำ วันนี้เป๋นกำซอ ว่าบทบาทเก่าแต่ตักนักหนอ ป้อใหม่แพงดอมาซอ ตี้นี่มันได้หยังมาดีแต่ท่านนาย นะครับเนาะ เดี๋ยวขอเปลี่ยนขยับจังหวะให้หน่อย เริ่มจะค่อยนิ่งกั๋นละ ขอปรับจังหวะหน่อยนึ่งนะครับผมเนาะ เปื้อตี้จะหื้อทุกท่านได้ผ่อนคลายนะครับ เฮาเอาเป๋นซอสตริงเหียสักหน่อยดีกว่าเนาะ นะครับ เปลี่ยนเป๋นจังหวะซอสตริงเหียสักกำนะครับ เปื้อจะได้ม่วนงันสันเล่ากั๋นแหมในช่วงนึ่งนะครับเนาะ เปิดดังๆ ได้เด้อ เต้นตวยกั๋นได้นะครับผม บทบาทนี้จะได้มาว่ากั๋น แต่ในจังมันมาฟังซอน้องลา ผู้ดนมาหาบ่ต้องรอจ๊า สิปังมาหาก้อยมาฟังซอเพลง ว่าในวันนี้บ่ใจ้กางใจ้เก๋ง ว่าก๋านจ๋ำเป๋นว่าเข้าเย็นจ๋ำได้ ถูกอกถูกใจ๋ตังในอ้ายลำ ขอฝากเสียงซอนี้เป๋นก๋ำลังใจ๋ หื้อปี้น้องตังหลายตี้ได้น้ำท่วม หมู่ละเรื่องมันจะเปิงน้ำต้วน คนตี้น้ำท่วมส่งก๋ำลังใจ๋หื้อไป เหมือนอี่ปี้จันทร์ศรี เปิ้นก็อยู่บ้านไก๋ เฉลิมพระเกียรติเนาะ ในเมืองน่านว่าอั้น มาท่วมแหมกำครั้งตี้สองแล้วนั้น บ่าเดี่ยวมาซอฝากไว้เป๋นเสียง เป๋นถ้อยสำเนียงส่งไปหื้อนี้ จะอยู่ตี้ไหนตังใดดังอี้ มาฟังผมนี้ตี้จะไขกำวอน บ่หื้อได้เศร้า ตึงบ่หื้อได้หมอง สัญญารับรองมาซอตวยกั๋นนี้ จะเอากำดีๆ มาฝากเจ้าปี้น้อง ส่งก๋ำลังใจ๋หื้อแรงงานตังหลาย ตี้ได้ออกบ้านไปอยู่ต่างจองต่างบ้าน ว่าโอยละเนาะ ในวันนี้นั้น ไปอยู่ต่างบ้านเต็มแฮง ก็จะไปกึ๊ดยาก ก็จะไปกิ๋นแหนง ยามต๋าวันแลงจะไปนั่งสีต๋าไฮ่ เงินคำปอเมื่อใดก็ปิ๊กไว้เมื่อนั้น ว่าคุณอยู่บินจากลำปางนั้นนา ยุทธพงษ์แหมกาป้อเลี้ยงโอว่าอั้น ป้อเลี้ยงโอเหยอยู่ตี้ไหนแหมนั้น หลังมีรางวัลนะเบียร์สิงห์ก็ดี ป้อเลี้ยงโอเหย จะใดจะไปหนี อยู่ในนี้หื้อมาเหียก็ได้ ถ้าถูกอกถูกใจ๋ปันรางวัลไอ้น้อง แม่เลี้ยงยุพินคนลำปางนั้นนา เปิ้นก็ได้เข้ามาในวันนี้เจ้า ปี้อ้ายโอเหยก็ยังบ่แก่บ่เฒ่า ว่าตั๋วปี้เจ้าเข้าวัสสาโนนาย ส่วนแม่อุ๊ยหลานสามว่าถูกอกถูกใจ๋ อยู่กรุงเทพฯเมืองไทยว่าอั้น ส่วนบ้านตังหลังว่าเจียงฮายหลายปูน ส่วนนกผู้ล้อม นกผู้ล้อมนั้นนา อยู่ตี้ไหนกาเข้ามาตี้นี่ ดีอกดีใจ๋ตังในครั้งนี้ ยังมาใจ๋ดีได้เข้ามาฟัง ว่าบทบาทนี้ลางบ่เป๋นหยัง ตี้มาฟังว่าเสียงซอน้ำท่วม คือเต็มกระบวนม่วนใจ๋ปี้น้อง เสียงซอน้ำท่วมได้ตอบฮับมาจ๊าดหลาย เสียงตอบฮับจากญิงจายทุกท่านว่าอี้ มาฟังเสียงซอของตั๋วผมนี้ แม่นตางแม่นตี้ มีตึงได้ล้านคน หลายผู้หลายท่านตึงบ่ได้ไหลลง ได้มาหาผมผู้ดลว่าอั้น ปี้นิดนะคนงามจาก กทม. หลายปูน สวัสดีครับปี้นิดครับ มาฟังเสียงซอม่วนอกม่วนใจ๋ อยู่ตี้ไหนตังใดรายงานตั๋วเน่อเจ้า ปี้แชมป์เจนนภา อยู่ไก๋แต่เล่าอยู่ตี้ฉะเชิงเทรา หรือแปดริ้วแหมกำ อำเภอหยังครับปี้แชมป์ ส่วนแม่อุ๊ยหลานสามอันนี้ก็ยังเหมือนกั๋น ขอบพระคุณงามๆ ว่าอี้ ถูกใจ๋เต็มอี้เสียงซอไอ้น้อง แม่เลี้ยงวันเพ็ญบุญมีดีหลี อยู่จันทบุรีแต่หนอต้านเจ้า แม่เลี้ยงแชมป์นั้นอยู่ท่าสะอานปู๊นเล่า บ่มองมนเศร้าเปิ้นก็เข้ามาฟัง ปี้นาฏพิมปะตันนนทบุรีเหมือนกั๋น ได้เข้ามาฟังในวันนี้เจ้า ม่วนกั๋นหมู่เฮาในคราวครั้งนี้ ขอบคุณครับ ปี้เสาวนีอยู่ตี้ไหนจ๊ะ ควรคุณปี้มานาลำปางว่าอั้น ก็มานากับผมอ่านถูกอะครับ ปี้นกผู้ล้อมจากกรุงเทพฯแหมนั้น มาฟังน้องจันปี้จินตนาเสริมงาม อ๋อ สะเลต้นม่วง มีงานเอิ้นผมไปซอเน่อ เรื่อง ในวันนี้เฮาได้มาปะกั๋น เป๋นแห่ก้อยดำ เป๋นจ๋ำก้อยตัง เสาวนีคนงาม คนพะเยาน้ำกวาด อำเภอหยัง แม่เลี้ยงเสาวนี หล่อนใผถูกใจ๋กดแชร์เต๊อะหนอ เป๋นก๋ำลังใจ๋จังซอ บ่ไหม้ต่ำได้ กดไลก์หื้อผมผู้ดลตอบสาย ขุดดินถมฝายหวังจะได้น้ำปัง ามข้างบ้านเนี่ยครับ เปิ้นก็ได้เข้ามาเจียงคำบ้านผา ส่วนปี้มานาติดต๋ามน้องรา ขอบพระคุณแต่ว่า ปี้สาวปี้บ่าวเห็มคนสุมา เปิ้นว่าเหงายิ่งกว่า บ่ได้ถอยหน มาฟังครูดนซออยู่นี่แว้งแว้ง อู้กั๋นเสียงแข็งในเวลานี้แล้ว เสียงซอเสียงจ๊อยอันนี้เป๋นของเมืองเหนือ ส่วนกำค่าวกำเคือนี้เป๋นของปื๊นบ้าน มาฟังเสียงซอ โอ้ยหนอต้านจัน มาฟังตี้นี่แป๋งใจ๋งามงาม ครูดนผมนี้จะได้ลำดับไขก๋าน เอากำงามงามมาถวายปั๋น ยื่นซ้ายเหมือนขุดดินถมฝาย ใผจะท่าน้ำเต้า ปี้นกผู้ล้อมคนบ้านเวียงนั้นนา อยู่บ่ไก๋กั๋นกาตำบลเวียงเจ้า เปิ้นอยู่ติดบ้านคือว่าบ้านทรายนั้นเล่า บ่แก่บ่เฒ่ามอกมะเขือคนหลาย แสนตี้ดีอกว่าแสนตี้ดีใจ๋ ตั๋วผมป้อจายได้มาไขยื่นให้ ดีอกดีใจ๋ตังในอ้ายลำ สู้ธรรมานี่ก็ยังเหมือนกั๋น อยู่ตรงไหนครับผม วุฒิพงษ์คนงามในวันนี้ลา อัศวินอวดราชหนานแก๊ดหนอเจ้าข้า จาววังเหนือเปิ้นก็มา แต่บ่เอาเฮาไปซอ เอาไปซอตางวังเหนือผมเน่อ แม่เลี้ยงลำยองแต่ตักนักนำ ได้มาฟังกั๋นเปิ้นบอกว่าม่วนเจ้า ว่าแหน่ยองเต้ามาน้องเล่าแม่นา เสียงซอวันนี้แสนตี้ดีใจ๋ มิตรตักสหายบ่ไปไหนา ดีอกดีใจ๋ในวันนี้ข้า ปะป้อลุงปี้น้าตี้ได้เข้ามาฟัง สุธรรมะ ผู้ใส่ใจ๋แต่ตักนักนำ ผู้ใส่ใจ๋อยู่ตี้ไหนว่าอั้น บอกแหมกำเน่อตั๋วคันไทย เอ๊ะ เดี๋ยวผมลืมเน่อ เปิ้นมาถามจังซอนี่เป๋นคนตี้ไหน ผู้ดนป้อจายคนผู้สร้างว่าอี้ จังหวัดพะเยาเขตอำเภอผู้สร้างนี้ แยกออกมาตี้จากอำเภอเจียงคำ ว่าในวันนี้เฮาได้มาปะกั๋น หลังบ่เป๋นหยัง ม่วนบอดม่วนใบ้ ดีอกดีใจ๋ตังในอ้ายลำ ขอบพระคุณนักนักอ้ายตุ้มนั้นแต๊นา เป๋นเอฟซีเมินมาจ้วยเชียร์น้องลา ถ้ามีก๋านตังกรุงเทพฯ หื้อเอาตั๋วบาลา ไปหาแหมกาคนงาม อ๋อ ครูสายใจ๋ คุณครูสายใจ๋นี่ก็ยังเหมือนกั๋น นี่แหมกำได้เข้ามานี่ เปิ้นไปเป๋นตุ๊ปี้แล้วบ่ใจ้กานั้น ปี้อ้ายสมศักดิ์ ปิ้นก็เข้ามาหา เป๋นธรรมดาปะจั้งซอตังบ้าน ดีอกดีใจ๋ ตังในไฮ่ลำมาปะจั้งซอตังบ้าน จื้อขนานคูดน ครบ 100 แล้ว ว่าในวันนี้ตึงบ่ได้ถอยหน ปากใส่คูดนจั้งซอ ปายขุดดินถมฝาย ไหมจะทาน้ำโลน อนุโมทนาครับผม พี่สายใจ แสนมาอู้นี่ยังเหมือนกั๋น อู้เถิงน้ำท่วมน้ำฟังมันไหลมาบ่น้อย บ้านของคูดนก็เกือบไปเรียบร้อย ว่าตั๋วหมาน้อยน้ำมันมาเร็ว ฝนตกหลายวันน้ำเลยนองเป๋นเปลว มันมากำเดียว เอาหยังก็บ่ได้ เป๋นวุ่นวะวุ่นวาย ตุ๊กใจ๋แต๊ๆ แม่เลี้ยงอุสายานะลังสี ยาลังสีบ่ได้ เป๋นคนงามคนดีมานี่แล้วเจ้า ชัยพรบอกว่าป้อดนนั้นเล่า เป๋นใผกั๋นเจ้า อ้ายก็จ๋ำบ่ได้เน่อ ผู้หญิงล้านนาขอจะได้ไปเผลอ เปิ้นว่าฉันกับเธอมาเจอกั๋นจ๋นได้ จากเมืองน่านน้อนายเข้ามานี่แล้ว ชัยพรนี่ใผจ๊ะฮะ บอกกำเต๊อะ ว่าชัยพรนั้นนี่เป๋นใผกั๋นฮะ มาตักหาเฮากาน้อนายนั้นเจ้า ว่าตกหัวใจ๋ในวันนี้เล่า เป๋นใผกั๋นเจ้า มองคุณป้อแหมกำ คุณแม่กาอั้นน่ะ ว่าในวันนี้มาฟังซอตวยกั๋น ลางบ่เป๋นหยัง ดีใจ๋บ่น้อย มาฟังมาก้อยในวันนี้แล้ว ลวดน้ำมัดนานี้ก็ยังสาการ ครูบาเล็กต๋นงามวัดป่าดีสะว่าอั้น เขตเมืองลำปางตกไปแหมนั้น ขอบคุณเจ๋นน้ำลวดอนุโมใจ๋ อ๋อ ว่าในวันนี้ดีอกดีใจ๋ จ๊ะจ๋าอี่นายลูกสาวแม่ฝ้าย เข้ามาหาป้อจายคุณครูมาเดี๋ยวนี้ จ๊ะจ๋าจะฮัดซอหรือยัง เหงายิ่งกว่าเหงาอยู่ดอยสะเก็ดนั้นนา เจียงใหม่ปู๊นกาน้ำก็ยังท่วม หอมบัวล่าเริงมันบ่เปิงน้ำต้วน เปิ้นว่าสายนวลมันมีเฝ้าตังใน ขอบคุณนักๆ ว่าขอบคุณหลายๆ ความรักห่วงใย ชมว่าอ้ายน้องลาว่าเสียงม่วนแต๊กาน้อเจ้าแม่เลี้ยง ใผจะหื้อรางวัลกับจั้งซอนั้นนา ปู๋จาเสียงกายสักเล็กสักน้อย ฮ้องเพลงมาเลย เหมือนเปิ้นเอาแก็บอ้อย เอาอ้อยป่าน้อยตี้มันลอยในวัง ได้กาฝึกเลยเนาะ ถ้าว่าถูกใจ๋แต๊ตักนักนำ ลางบ่เป๋นหยังเน่อกุ๊กไก่ลูกหล้าจ๊ะจ๋าเนาะ ตี้ได้เข้ามาฝึกซอฝึกจอย องจันทร์อินทร์คำนั้นนา อยู่ตางใดกาแม่เลี้ยงเป๋นเจ้า กับสุจินต์ปุกแก้วตกไปนั้นเล่า เป๋นใผกั๋นเจ้าบ้านอยู่ในตางใด มาฟังเสียงซอล้วนตัดสินใจ๋ ตั๊กกั๋นไปกับผู้ดนบ่าวน้อย สิปังดำม้อยมาคอยครั้งนี้ กำซอกำจ๊อยเอามาอ้อยตวยกั๋น โอ้ ฟ้อนเลยลูก ฟ้อนเลย ก้อยฟ้อนงามๆ นะจ๊ะจ๋าลูกหลาน ปี้อ้ายสงกรานต์อยู่ตี้ไหนเจ้าข้า ผู้ดนห่มกาบ้านอยู่ตี้ภูซาง คุณปี้จิติยาอยู่ตี้ไหนกั๋น สมศักดิ์เสาเทพอยู่ตี้ไหนว่าอั้น จะยกเล่าลำลำเอามาปั๋นหลายเพลง อ๋อ ฟองจันทร์ รู้จักลาวแล้วครับ แม่เลี้ยงฟองจันทร์อยู่แม่ลาวนักหลาย เปิ้นเป๋นคนเจียงฮายเนาะนายต้านเจ้า ส่วนว่าภัคคาบนในวันละนี้เล่า ขอบคุณต้านเจ้าตี้ได้เข้ามาฟัง อยู่ตางใดครับผม ภัคคาบนเนี่ย เปิดเลอะเปิดเตอ มินิมาร์ทเหมือนกั๋น อยู่ตี้ไหนออปปิ้งสุแสนว่าอั้น ป้อหลวงมัดแหมกำเนาะเจ้าว่านั้นไทย ป้อหลวงมัดขอรางวัลเด้อ โอนมาเลย โอนมาเลย ป้อหลวงมัดเอ๋ยว่ายังได้หา จะปั๋นรางวัลมากายสักเล็กสักน้อย เป๋นป้อเลี้ยงเงินหมื่น มอบเงินปันเงินร้อย เอาปั๋นบ่าวน้อย จื้อว่าครูดนจังซอ ไอ้ญาติขี้ใค่มันยังเปิ้งบุญหมอ ครูดนจังซอจะเปิ้งป้อหลวงมัดได้ ขุดดินถมฝายไม่จะท่าน้ำเต้า คุณปี้เดือนชัยง้อมหาบ้านแหมหนอ ก็ไม่แพ้ต่อทิติยาว่าอั้น เป๋นคนเมืองแป้แห่ระเบิดแหมนั้น ว่าตั๋วปี้จ๊านเปิ้นก็ได้เข้ามา ภัคคาบนเมืองหานแต่ตั๊กนักหนา ใผก็กึ๊ดหาฟังซออย่างอั้น ความฮักห่วงใยอยู่มาเลเซียไก๋ลำ โอนมาเลยเน่อ ป้อเลี้ยง ป้อเลี้ยงมัดเอ๋ย จะปั๋นรางวัลเต้าใดหา ขอบพระคุณแหมกา จะได้ปั๋นปอนตอบไส้ ครับผม จะไปขายของนกผู้ล้อมตันไห้ ขายอยู่ตางใดเนาะป้อเลี้ยงของเฮา ป้อเลี้ยงสมบัตินั้นคงเมืองผ่านตัดใจ๋เมา สมศักดิ์แหมกำว่าเสริมงามว่าอั้น ได้มาฟังตวยกั๋นในวันนี้แล้ว เยาว่าพาแม่เลี้ยงตุ้งเสลี่ยมอยู่ไก๋ ถ้าว่ามีงานเมื่อใดใค่ไปซอจ๋นได้ เขตตุ้งเสลี่ยมบ่ใจ้ไก๋เต้าใด เขตสุโขทัยใค่ไปซอสักกำ สวัสดีครับ เลดี้แท็กซี่ กทม นะครับเนาะ เลดี้แท็กซี่ก็ กทม เหมือนกั๋น มาฟังแหมกำจังซอว่าอั้น ม่วนแก๋มหมานในวันนี้แล้ว ป้อเลี้ยงมัดบ่ได้ ป้อเลี้ยงมัด จันทร์สมเปิ้นก็เข้ามา ขอบพระคุณแต๊กา ม่วนบอดม่วนใบ ลำดับลำดา ก้อยสีตาให้ ปี้น้องเหนือใต้ มาฟังครบร้อยแล้ว เย้ ในวันนี้มาฟังนักเหมือนกั๋น เป๋นร้อยแหมกำ มาฟังซอปื้นบ้าน ของมาเก่าโบราณ เมินมาล่วงป๊น หื้อฮักษาไว้ของโบราณเมืองเหนือ ของกำข่าวกำเฮือสมัยเก่าเกื้อ สืบฮีตสืบฮอยยิ่งยาวสาวเจื้อ บ่หื้อแห้งเหื่อ บ่หื้อมันหายไป ถ้าใผปะคู่ดน พดไปตี้ไหน คือเอิ้นกั๋นได้ว่าคู่ดนน้องลา ได้ไปอู้ไปจ๋ากั๋นอย่างสักครั้งสองครั้ง โอ้ ครับ ขอบคุณครับผม อ้ายสุรศักดิ์ ปี้อ้ายสุรศักดิ์ ปี้อ้ายเขาอยู่ไหน จะอยู่ใก้อยู่ไก๋ตังใดว่าอั้น เฮามาฟังคู่ดนครั้งแรกแหมนั้น ป้อสร้อยดอกบานเป๋นคนตี้ไหนตังใด วันนี้มาแล้วขอจะไปหนีหาย ต่อสากไฟมาปะใส่เสื่อสากซ้ำ มาม่วนมาหันในวันนี้แล้ว มีก๋านมีงานเอิ้นบ้านผมไปหา คือไปซอกำจ๋ากับปี้น้องจาวบ้าน จะใก้จะไก๋ผมก็ไปตังนั้น เขาบอกผมสักครั้งเอาไปจ้อยไปซอ แม่วัชนา แม่เสลียงนั้นหนอ แม่ไหมแพตอมาฟังซอลูกหล้า ขอบพระคุณแต๊กาเดือนฉายปี้ไทย น้อยสุรศักดิ์คนเมืองแป้นะ อ้ายสุรศักดิ์คนเมืองแป้กู้ไซ อยู่บ่ไก๋บ่ไก๋เนาะอ้ายปี้เจ้า บอกใจ๋ยังไงดีก็มาฟังแล้วเล่า อยู่ตี้ไหนตันเจ้าตี้เข้ามาฟังซอ ว่าได้ม่วนเพาะแต๊ตักนักหนอ ว่าสมเปิงปอได้มาซอตี้นี้ ม่วนใจ๋เต็มตี้ในวันละนี้แล ครับผม จบไปอีกหนึ่งกระบวนความนะครับ อู้จ๋ากั๋นสักกำก่อนเนาะครับเนาะ ครับ พิพิธนะจันทร์เป็ง ดอยหล่อ บ้านเหล่าเป้า โอ้ บ้านเหล่าเป้า บ้านเดียวกับไอ้อั๋นเขากะ บอกใจ๋ยังไง อยู่พะเยาเจ้านะครับ สงกรานต์วันไหน มาซอบ้านสะแหล่งของเน่อ มาบ้านสะแหล่งมีงานบอกผมไปเลย มีงานเอิ้นวานกั๋นไปเลยครับ บ้านสะแหล่งนะ ใผไปอยู่ เขาว่าไปซอบ้านสะแหล่งแล้ว ปิ๊กหงากนี่นะ แต๊บ่แต๊บ่ฮู้เนาะ อ่ะ เพิ่มจังหวะเร็วแหมหน่อยนะครับ เดี๋ยวจะได้ส่งท้ายกั๋นแล้วครับ เพราะว่าเดี๋ยวจะได้ไปเตรียมตั๋ววันพูกไปโรงเรียนกั๋นแหมอยู่นะครับเนาะ เอา ส่งท้ายกั๋นจังหวะมันๆ สักหน่อยแล้วกั๋นครับผม อ่ะ เพิ่มจังหวะมันๆ ขึ้นมาแหมหน่อยครับผม เสียงชัดเจนดีเนาะครับผม แสนตี้ดีอกแสนตี้ดีใจ๋ ปะปี้น้องญิงจายอะหยังมาม่วนลำ มาเปลี่ยนจังหวะหื้อม่วนงานแหมครั้ง หื้อปี้น้องเขานั้นแสนตี้ม่วนใจ๋ หลายคนนี่ก็ยังหลายท่าน มา มาฟังผมนั้น ตึงแม่สายเจียงฮาย นายเจ้าแม่นาย ถ้าถูกอกถูกใจ๋ กระจายไปแด่ หลายผู้หลายคนได้มาฟังตี้นี้ แสนยินดีปะกั๋นแน่ๆ วันนี้มาฟังลวดได้มาแว่ เปิงใจ๋แต๊ๆ เอาไปซอลองผ่อง แหมกำ ท่านนกแก้วก็ได้มาฟังตวยกั๋น เสียงซอหวานๆ ยามคืนค่อนนอน วันนี้แสนตี้ดีใจ๋ ปี้น้องยิ่งใจ๋ มากั๋นหลายล้าน แม่นครับผม ซอสดๆ ครับผม เสียงซอสดๆ ครับ ได้มาซอ บ่หื้อชอกช้ำ ฟังกั๋นแหมครั้ง สดนะตวยฮา กำซอนี้ดนมาสดๆ เสียงดังอดๆ จากสมองเฮากานา เจ้าแม่นา เป๋นธรรมดาของโบราณมาเก่า มาฟังเสียงซอสะติงยามคืน คือแป๋งใจ๋จื้นในวันนี้เจ้า ฟังเสียงครูดนในวันนี้เล่า บ่มองมนเศร้าเอากั๋นเต็มตี้ แหมกำ มีก๋านมีงาน บอกหวานสักกำ เอาจั้งซอนั่งหาบ เอาครูดนไปเน่อ ถ้ามีงาน ก่อนถ้ามีก๋าน คือมาบอกมาหวาน เอาจั้งซอผมนี้ ติดต่อมาได้นะครับ ตางเพจเลย หรือโทรมาก็ได้นะครับเน่อ มาฟังตวยกั๋นนะ ในวันครั้งนี้ เป๋นกั๋นอย่างอี้ว่าดีใจ๋นักนา จั้งซอจะไปซอกอบ คือมันหายง่อมนะม่วนใจ๋แต๊กานา เจ้าแม่นา เป๋นธรรมดาแต่พ่องเล่นพ่อง หมดมาดนี้เฮาจะได้ไขปง ผู้เล่าเบาลงกั๋นไปอย่างอั้น ปี้น้องคนฟังมานักหลายล้ำ ดีใจ๋แหมกำในวันนี้เนาะ คนฟังนึ่งๆ ก่ำลังเข้ามาเหมือนกั๋น ลวดสวัสดีงามๆ ตึงป้อตึงแม่ แม่เสลียงเปิ้นก็ฟังตวยกั๋น เสียงซอหวานๆ ในวันนี้ ครับผมนะ วันนี้เฮาเอาหมอกหอมปากหอมคอครับผม อยู่ปู๋สังบ้านห้วยไฟครับผม ผมอยู่ปู๋สังบ้านห้วยไฟนะครับ เดี๋ยวเซาะหาเพลงม่วนๆ ส่งท้ายหื้อดีกว่าครับ เซาะหาดนตรีม่วนๆ หวานๆ ส่งท้ายนะครับเน่อ อ่ะ ขอส่งท้ายด้วยเสียงซอนี่ก็แล้วกั๋นครับ เพราะว่าเดิ็กแล้วนะครับเนาะ ครับผม ยามเดิ็กมาสักหน่อยละ จั้งซอจะได้พักได้ผ่อน จะได้ยั้งก่อนนะครับเนาะ เพราะว่าลูกไปโรงเรียนอยู่นะครับ หลายผู้หลายคนคงเข้าใจ๋ตี้ติดต๋าม จะได้ก็ฝากติดต๋ามเพจครูดนคนมักม่วนตวยนะครับ มีก๋านมีงานเอิ้นหวานผมไปฮับใจ๊ได้ เอาไปจ้อยไปซอได้นะครับ มีหยังนะครับ เอิ้นบอกผมได้ครับ ยินดีไปฮับใจ๊ ไปจ้อยไปซอนะครับ ไปได้ในวันเสาร์วันอาทิตย์ แล้วช่วงปิดเทอมไปได้ตึงวันนะครับ เพราะวันปกติต้องไปสอนหนังสือนะครับเนาะ ช่วงนี้ก็มีก๋านมีงาน ช่วงนี้อาจเป๋นก๋านภาษาบ่มีเตื้อ อาจจะมีปอยข้าวสารอะหยังก็บอกได้นะครับ นี่จะปาทีมงานเซตทีมงานม่วนๆ ซอไปซอฮับต้อนแน่นอนครับผม รับรองถูกอกถูกใจ๋ทุกท่านนะครับ สวัสดีครับ คุณครู มาละ ครูมาละ คุณครูจุฑามาศนี่มาละ จากวังเหนือครับ แม่อุ้ยหลานสาม ห้วยไฟบ่ไก๋กั๋น อ๋อ แม่นครับ แม่น อ่ะ ส่งท้ายแล้วกั๋นนะครับผม เดี๋ยวพอเวลาบ่าเดี่ยวนี้กาแล้วเนาะ จ๋ำเป๋นขอลา แม่ป้อได้ปง บ่แม่นตี้ไหลลง ตั๋วผมผู้ดนจ๋ำเป๋นได้ขอลาก่อน นมัสการท่านพระครูอมรบุญญกิจเน่อ ครับผม ไหว้สาครับ เพราะว่าเดิกมาบ่าเดี่ยวนี้กาจ๋อม ผมจะขอลาปี้ลาน้อง มันก็เติงเวลา จั่งซอเดิกแล้วจ๋ำเป๋น แต่นาวันพูกแหมกาต้องไปทำงานก่อน จะขอสุมาอภัยตึงยังแม่หม่อน บ่ว่าเด็กขาละอ่อนทุกท่านตี้เข้ามาฟัง ลางเตื้อกำซอกำจ๊อยมันบ่ถูกถ้อยอะหยัง ฉันทลักษณ์กำบ่งามขอสุมาทุกท่าน ขอลวดลงไปกะอภัยแหมนั้น จั่งซออย่างอั้นมันเดิกมาเต็มตี้ เสียงก็แหบเหมือนแปบแหวงสี วันนี้เสียงบ่ค่อยดีขอสุมาเหียก่อน ขอลวดปงวางกำซออันนี้เหีย ป้องวันลาปี้น้องเหียก่อน เพราะมันก็เติงเวลา วันหลังวันลูนเฮาก้อยเข้ามาหา มาฟังกั๋นแหมกาปะกั๋นครั้งใหม่ นะครับผม วันนี้เนาะ ต๋ามเวลาสมควรแก่เวลา เพราะว่าก็เดิกมาพ่องแล้วครับ ขอบคุณทุกท่านนะครับ ขออนุญาตจาม เหมือนจะเป๋นหวัดนะครับ ขอบคุณครับผม คุณความรักห่วงใย เจ้ารอฟังอยู่ เจ้าวันพูกตื่นขวายได้เจ้า อ๋อ ครับ ขอบคุณครับ ลูกบ่าวถามว่าแม่ฟังเพลงหยังนะ แม่ฟังซอ ครับ แม่น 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 ครับ ขอบคุณนะครับ ตี้ติดต๋ามกั๋นนะครับ แล้วขอบคุณทุกท่าน บางท่าน หลายๆ ท่านเนาะ ตี้หื้อรางวัลโอนสตางค์เข้ามานะครับ ขอบคุณนักๆ นะครับ สำหรับวันนี้นะครับ ตี้หื้อตึงรางวัล หื้อตึงก๋ำลังใจ๋และติดต๋ามกั๋นนะครับ ปรบมือให้กั๋นครับ ทุกท่านครับ ตี้ติดต๋ามกั๋นวันนี้ แล้วเฮาก็จะฟังซอกั๋นแหมหลายๆ ครั้งหลายๆ วัน จะได้ครับผม ไลฟ์สดก็ติดต๋าม กดเข้ามา กดติดต๋ามผมตวยนะครับเน่อ กดติดต๋ามเพจครูดนคนมักม่วน มีก๋านมีงานเอิ้นวานบอกกั๋นเต๊อะครับ ผมจะไปจ้อยไปซอหื้อทุกท่านฟัง วันนี้ดีใจ๋นะครับ คนผ่อเป๋นร้อยนะครับ ปกติผ่อบ่เถิง วันนี้เข้ามากั๋นนัก ขอบพระคุณนักๆ ขอบพระคุณแต๊ๆ จากใจ๋ครูดนคนมักม่วน แล้วก็ติดต๋ามเพจผม ผมก็จะแป๋งซอไปอย่างม่วนๆ อ้อมหื้อแหม ท่านอยากฟังซอเรื่องเกี่ยวกับอะหยังก็ลองคอมเมนต์บอกมาได้นะครับ ส่งข้อความมาได้ ถ้าผมเยียะได้ ผมตึงจะเยียะหื้อ ตึงจะจัดหื้อ หรืออยากทำซอประวัติหมู่บ้าน ซอประวัติพระเถรานุเถระ หรือซอประวัติบุคคล ก็บอกได้ จัดทำหื้อได้นะครับ หรือมีก๋านมีงาน เป๊กตุ๊บวชพระ งานปอยหลวงปอยลาม ขึ้นบ้านใหม่ใส่คางาม ก็เอิ้นบอกผมได้ ยินดีฮับใจ๊ ยินดีไปซอ ไปเถิงตี้ ไปเถิงเฮือน เถิงบ้าน เถิงจองแน่นอนครับ สำหรับวันนี้โดยต๋ามโน้ตต๋ามเวลาเนาะครับเนาะ แล้วเฮาก้อยมาอู้กั๋นแหมใหม่ในวันใหม่วันหลัง วันนี้ขอบพระคุณทุกๆ ท่านตี้ติดต๋าม ขอบพระคุณสำหรับรางวัลทุกบาททุกสตางค์ตี้โอนหื้อกั๋นในวันนี้ กราบขอบคุณนักๆ จากใจ๋ครูดนคนมักม่วน สำหรับวันนี้ สวัสดีครับ